물걸레 청소기만 11대 갈아치운 사람인데 이제 진짜 정착한 것 같아요. 덥고 습해서 끈적거리는 요즘 강력한 100도 시스템으로 세제 없이 세균 99.9% 잡아주는 놀라운 세정력에 걸레 뒤집어 보면 내 눈도 뒤집힌다니까요. 유난히 더러워지는 거실이랑 주방 바닥 청소는 물론이고 현관 타일도 유리도 스팀으로 쫙 청소해주면 너무 개운해요. 매일 빨 수 없는 쿠션, 안마의자, 장난감, 신발 세균도 날려버리고요. 인덕션, 후드, 싱크대 얼룩, 매일 손 닿는 정수기, 냉장고 소독도 기본이고 주방 천장에 튄 기름도 말끔하게 제거되는 거 보이시죠? 세상 더러워진 창틀도 스팀으로 밀어버리고 문틀에 남은 꼬질꼬질한 발자국도 지워버리자고요. 직관적인 디자인이라 사용하기 쉽고 13가지 노즐 덕분에 우리 집 구석구석 살균 청소 안 되는 곳이 없으니까 나 믿어봐요. 무조건 만족하게 될 거예요.